梁上有雙燕，翩翩紅雨千。闔泥兩泉間，一巢生四兒。四兒日夜長，索食聲孜孜。青蟲不意報，黃口無飽期。嘴爪雖欲閉，心力不知疲。須臾十來往，猶恐巢中饑。辛勤30日，母瘦初漸肥。喃喃教言語，一一插無衣。一旦羽翼成，引上庭樹枝。舉翅不回顧，隨風四散飛。雌雄空中鳴，聲盡呼不歸。卻入空巢裏，周秋終夜悲。燕燕以物悲，已當返自思。思已為初一，高飛背母時。當時父母念，今日已應知。我鍾意呢一句燕燕以物悲，已當返自思。因為人係應該諗返自己做過啲咩，同埋用呢樣嘢做我哋改進。我鍾意嗰句嘴爪雖欲閉，心力不知疲，因為係講緊爸爸媽媽佢覺得攰都要去做啲嘢，因為佢愛我哋。我鍾意呢個句辛勤30日，母瘦初漸肥，因為佢哋好努力30日，同呢句好。母瘦初漸肥，因為呢句媽媽好努力。鍾意嗰句四兒一夜長，索食聲孜孜。個四雀仔會一夜長大，個孜孜我所謂好得意。